네, 안녕하세요 여러분. 시를 읽어주는 남자의 정초로입니다. 오늘은 봄이로 소이다 라는 시를 읽어드리겠습니다. 봄이로 소이다. 정초로. 봄이로 소이다. 노란 개나리 아장아장 나와 깃털을 날리고 진달래도 덩달아 붉은 입술을 달싹거리는 봄. 목련은 눈보다 하얀 외투를 입고 가을까마귀 산에 오라 손짓하는 이봄. 지팡이 하나 들고 봄처녀 만나러 산에 갑니다 그려. 봄이로 소이다. 봄은 계절의 시작이자 희망의 출발이기도 합니다. 봄이 오면 세상은 온통 꽃색으로 물이 듭니다. 봄에는 어디를 가도 지상 낙원입니다. 이런 봄만 되면 남자들의 마음도 우둔거립니다. 그건 바로 여성들의 가슴이 쿵닥쿵닥 뛰기 때문입니다. 봄은 사랑의 시작이기도 합니다. 이런 봄은 겨울이 지나야지 옵니다. 겨울을 견디는 사람만이 봄을 즐길 수 있습니다. 아직 우리에게 따사로운 봄은 오지 않은 것 같습니다. 산에 들어가서 꽃냄새를 맡아야 하는데 언제부터인가 우리는 하얀 보리를 하나씩 입에 달고 살고 있습니다. 눈에 보이지 않는 것들에게 인간은 너무나도 허무하게 무너지는 것 같습니다. 그래도 시작이 있으면 끝이 있다고 합니다. 코로나도 오미크론도 사라질 것입니다. 먼 훗날 그런 날이 있었어? 하면서 살 날을 손꼽아 기다려봅니다. 봄이로 소이다. 정초로. 봄이로 소이다. 노란 개나리 아장아장 나와 깃털을 날리고 진달래도 덩달아 붉은 입술을 달싹거리는 봄. 목련은 눈보다 하얀 외투를 입고 가을까마귀 산에 오라 손짓하는 이봄. 지팡이 하나 들고 봄처녀 만나러 산에 갑니다 그려. 봄이로 소이다. 네, 오늘은 봄이로 소이다라는 시를 읽어드렸습니다. 감사합니다.